ติว่าเป๋นน้ำ ก็ลางว่าบ่หล่อนเขียมปลา จาติว่าเป๋นต้งเป๋นนา บ่มีแมงดา ก็ลางว่ามีต้นเข้า จาติว่าเป๋นเก๊าไม้ใหญ่ บ่มีตกโต ก็ลางว่ามีนกเก๊า เกิดเป๋นคนเฮาแล้ว บ่มีศีลธรรมพระเจ้า คนเฒ่าเปิ้นจั้งประมาทดูแควน เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านศรัทธาสาธุชน คนดี เอฟซี รายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ วันนี้ก็ยังมากับน้ำเสียงตี้ยังมีอาก๋านแหบแห้งอยู่ เพราะว่าอาตมาภาพก็จะได้เข้ารับก๋านรักษาเนาะ ตี้โรงพยาบาลมหาราชนครเชียงใหม่ แล้วก็คงจะเป๋นก๋านรักษาอย่างถึงตี้สุด ต๋ามตี้หมอเปิ้นวินิจฉัย เปื้อหื้อหายดีขึ้น อาจจะเป๋นก๋านรักษาโดยก๋านผ่าตัดโพรงไซนัส หรือว่าโพรงไซนัสตี้มีก๋านอักเสบ ดังนั้นก็ก้อยหามื้อจั๋นวันดีตี้จะเข้าไปรับก๋านรักษา ในช่วงนี้อาตมาภาพก็ได้ปฏิบัติศาสนกิจตี้ได้รับนิมนต์เอาไว้แล้ว เปื้อบ่หื้อคลาดแคล้วเสียยังสมณศรัทธาและมูลศรัทธา ตี้ใค่ฟังอาตมาภาพไปเตสน์เตสนา แต่ก็น้ำซุ่มน้ำเสียงอาจจะบ่เหมือนก่อนเก่า ดังนั้นจะเป๋นอย่างใดก็ต๋าม อาตมาภาพก็จะรักษาศรัทธา เมื่อศรัทธาได้นิมนต์ อาตมาภาพรับไว้แล้ว จ๋ำเป๋นต้องไป เมื่อห่างจากศาสนกิจก็จะได้ไปรักษาสุขภาพร่างกายเนาะ ถ้าหากว่าได้ผ่าตัด ก็อาจจะต้องนอนตี้โรงพยาบาลสัก 2-3 วัน เพื่อตี้จะดูอาก๋าน แต่ถ้าหากว่าบ่ได้ผ่าตัดก็แล้วไป วันนี้ก็นำรายก๋านมาอู้จ๋ากับบรรดาศรัทธาญาติโยม ในค่ำคืนนี้ ตะวานี้ไปเตสน์ธรรมในงานศพป้ออุ๊ย เปิ้นอายุได้ 98 ปี๋ ศรัทธาญาติโยมตังหลาย ตี้ป่าต๋านบ้านธิเนาะ ฉลองยังศรัทธาลูกเต้าเหล่าหลานเหลนตี้หันว่า ป้ออุ๊ยนั้นเปิ้นอายุนัก 98 ปี๋แล้ว เอาอาตมาภาพไปเตสน์เตสนาธรรม ก็เป๋นตี้ละเมาม่วนอกม่วนใจ๋หื้อกับศรัทธาญาติโยม ได้คลายโศกคลายเศร้าไป อ้าว สาธุอนุโมทนา ยินดีต้อนรับทุกท่านเข้าสู่รายก๋าน ก็แชร์รายก๋านกั๋นไปตวยเน่อ บ่ว่าจะอยู่บ้านใก้บ้านไก๋ ตังเหนือใต้ออกตก ในประเทศต่างประเทศ แม่ไหวพาพินีก็แชร์ไป ตังแม่จันปุ้น โยมบุญเรืองชัยเงินก็แชร์ไป อาจ๋ารย์ทวินชัยมณีก็แชร์ไปเน่อกลุ่มต่างๆ แม่จุนศรีภาชาก็แชร์ไป แม่สุแก้วคำอ้วนก็แชร์ไปเนาะ หลายๆ คนจ้วยกั๋นคนละเล็กคนละน้อย แชร์รายก๋าน วันนี้อาตมาภาพจะมาอู้เรื่องพระนางสามาวดี ทำไมอาตมาภาพถึงจะเอาเรื่องพระนางสามาวดีมาอู้ เพราะว่าอาตมาภาพดูข่าวแล้ว โอ้ บ่ว่าจะเป๋นข่าว ตี้ตังภาคอีสาน ป้อเปิ้นได้มอบตี้ดินหื้อกับตังวัด วัดเปิ้นก็เอาแป๋งวัดอย่างถูกต้อง บัดนี้ป้อต๋าย มันบ่ได้โอนตี้ดิน เหลือแหม 5 ไฮ่ป๋าย ยังได้รวมมันหมดมัน 21 กว่าไฮ่ ลูกกาเมียกา ใค่ได้ตี้ดินคืนว่ะ ไปฟ้องศาลก็ก๊าน ก็เลยมาจ้างเยียะใด ไปตึ๊ดวัดบ่หื้อเข้าบ่หื้อออก ก็เดือดฮ้อนกั๋น นี่ มีหั้นสะปะ ก็มาตังข่าวตุ๊เจ้าแหมหลายข่าว ก็มีสะปะ แต๊พ่อง บ่แต๊พ่อง ตุ๊เจ้าตังเจียงฮายก็โดนจุพ่อง แต๊พ่อง บ่แต๊พ่อง มันก็มีสะปะ แต่ว่าศรัทธาเฮานี่สุดยอดอย่างนึ่ง ก็คือว่า บ่ว่าจะอย่างใดก็ต๋ามเนี่ย ก็ยังมั่นคงในพระพุทธศาสนา เพราะเฮาถือเอาพระพุทธเจ้าเป๋นศาสดา เฮาถือเอาพระธรรมเป๋นแสงนำตาง พระสงฆ์อย่างอาตมาภาพเขานี่ก็คือเป๋นผู้ชี้ตาง เป๋นผู้ชี้ตาง ดังกำเปิ้นมีว่า พระพุทธช่วยนำ พระธรรมช่วยแต่ง พระสงฆ์ช่วยแจ้ง ตั๋วศรัทธานี่แหละคือแหล่งประกอบคุณงามความดี ก็อย่างตี้ว่า ตุ๊เจ้าก็ดี แม้กระทั่งวงก๋านอื่น ครู ตำรวจ ทหาร แม้กระทั่งวงก๋านทุกๆ วงก๋าน มันก็มีดี มีฮ้าย ผสมผสานสูนกั๋นไป มันเป๋นเรื่องปกติ ศรัทธาญาติโยม อาตมาภาพก็เลยว่า ในสมัยพุทธกาลเนี่ย มีอยู่บุคคลนึ่งตี้เปิ้นมั่นคงในพระพุทธเจ้า มั่นคงในพระธรรมเจ้า แล้วก็นับถือในพระสงฆ์เจ้า นั่นก็คือพระนางสามาวดี พระนางสามาวดีเป๋นใผ อาตมาภาพจะมาอู้หื้อศรัทธาญาติโยมต้านตังหลายได้ฟัง แล้วพระนางสามาวดีเนี่ย เปิ้นมั่นคงในพระพุทธศาสนาอย่างใด ศรัทธาเฮาฟังเน่อ กราบไหว้สาครับ หลวงป้อต้านพระครูสิริอาภากร หลวงป้อเจ้าคณะอำเภอแม่ริม ครูบาอาจ๋ารย์อาตมาภาพแถมต๋นนึ่ง ด้วยความเคารพอย่างสูง วันนี้หลวงป้อได้เมตต๋าเป๋นก๋ำลังใจ๋หื้อลูกตุ๊ลูกพระออกรายก๋านเนาะ นางสามาวดีเนี่ย ศรัทธาญาติโยมตังหลาย เปิ้นเป๋นลูกเศรษฐีมีเงินนะ นางสามาวดีนี่นะ เป๋นลูกเศรษฐีมีเงิน อู้ง่ายๆ ก็คือว่ารูปก็สวย แล้วก็ยังรวยทรัพย์นับปัญญา สามาวดีมีครบนะ รูปสวยรวยทรัพย์นับปัญญา แต่ว่าวิบากกรรมของนางสามาวดีก็มีเยอะเหมือนกั๋น อยู่มาปี๋นึ่ง บ้านเมืองของนางสามาวดีเกิดทุพพิกภัย เกิดโรคร้ายระบาด ป้อแม่ของนางสามาวดีก็ขนเอาครอบเอาครัว เอาเงินเอาคำต่างๆ เนี่ย เปื้อตี้ไปขออยู่กับโคสกะเศรษฐี อันเป๋นเจ้าหมู่กั๋น ก็คือว่าเป๋นเปื้อนเดียวเสี่ยวก๊อกั๋น ก็หื้อม้าเรียวส่งข่าวหื้อกับโคสกะเศรษฐีแล้วว่า ตั๋วเองพร้อมครอบครัวเนี่ย จะไปตั้งรกรากปักฐานอยู่บ้านอยู่เมืองหั้น โคสกะเศรษฐีก็บอกหื้อจัดตระเตรียมไว้หื้อเรียบร้อยแล้วเน่อ มาเต๊อะ ในขณะตี้รอนแรมมานั้นเนี่ย ป้อเศรษฐีแม่เศรษฐีเปิ้นก็ติดโรคกั๋นเนาะ ก็พยายามฮักษากั๋นมา สมัยก่อนมันมียาอะหยังมากมาย เป๋นผักไม้ ฮากไม้ เปลือกไม้ ใบไม้ ประคับประคองมา เมื่อมาเถิงปรากฏว่าป้อเศรษฐีแม่เศรษฐีนี่ หันว่า โอ้ ป๊นป่าป๊นเขาแล้ว สบายใจ๋แล้ว ได้เถิงแก่กรรมลงไป ต๋ายลงไป บ่ตันเข้าบ้านโคสกะเศรษฐี นางสามาวดีก็มาจ้างเยียะใด ก็เสียอกเสียใจ๋อยู่ ก็เลยเผาป้อแม่ตั๋วเก่าแหนอกเมืองหั้นละ เพราะว่าเป๋นโรคอะเนาะ เปิ้นก็บ่หื้อเข้าเมือง นางก็ปาเอาตาสาตาสีเข้าของเครื่องใจ๊เข้าเมืองไป นางก็บ่เกยหันหน้าโคสกะเศรษฐีสักเตื้อ จะเป๋นอย่างใด ก็ถามคนในเมืองหั้นนะ พ่อจ๊ะ แม่จ๊ะ อีก เปิ้นว่านางสามาวดีนี่มันรูปสวยรวยทรัพย์นับปัญญาหรอก ปากหวาน พ่อจ๊ะ แม่จ๊ะ อาจารย์สุภกฤษจ๊ะ เอีย บ้านของท่านโคสกะเศรษฐีไปที่ไหนจ๊ะ ไปทางไหนจ๊ะ แม่เกสรปันดาตองรู้บ้างไหมจ๊ะ เอีย เออ เปิ้นก็ถามไปอะนะ นางสามาวดีนะ ทีนี้ คนตังหลายก็จี๊ไป เข้าไปตังหั้นเน่อ ไปเถิงปากกองก็ถามแม่สมบูรณ์มาจ๊ะหั้นเต๊อะอีก แม่สมบูรณ์มาจ๊ะก็ปาไปแถวบ้านของโคสกะเศรษฐีปู้น โคสกะเศรษฐีก็สอบถามเนาะ แม่หนู แม่หนูเป๋นลูกเต้าเหล่าใคร แล้วมาเมืองนี้ได้อย่างไร ใค่ฮู้ว่าตั๋วแต๊กาว่าตั๋วปลอม เพราะว่าเศรษฐีนี่เปิ้นอ่านจดหมายแล้วลอ นางสามาวดีนี่ก็เล่าเก๊าเล่าป๋ายหื้อฟังหมด โคสกะเศรษฐีน้ำต๋าไหล เอ็นดู เอ็นดูใผ เอ็นดูเปื้อนเดียวเสี่ยวก้อ อุตส่าห์หนีมาก็มาต๋ายเหียก่อนเถิงบ้านเถิงเมือง ก็เลยไปนิมนต์หลวงพ่อวัดป่าบุกเปิ้นมาสวดอภิธรรมลวดเผาเหียป่าบุกเนาะ แล้วพระครูพัฒนธรรมสุนทร เปิ้นเผาเหียวัดป่าบุกปู้นนะ เออ เฮ้ย ก็บอกว่า สามาวดี ไหนๆ เจ้าก็มาแล้ว ตัวของข้าเองก็ไม่มีลูกที่ไหน ถ้าไม่รังเกียจ เจ้าก็เรียกข้าว่าพ่อก็แล้วกัน โอ้ นางสามาวดีอบอุ่นหัวใจ ได้จ้ะพ่อจ๊ะ อี เนี่ย นางสามาวดีอย่างตี้ว่านั้นนะ เป๋นคนใจ๋บุญ เปิดโรงทานนะ คนก็เล่าลือกั๋น โอ้ ลูกสาวป้อโคสกะเศรษฐี งามก็แสนงาม ใจ๋ก็แสนดี พระเจ้าอุเทน เจ้าผู้ครองนคร ได้ปลอมตั๋วเตียวแอ่ว ก็ได้ยินคุณลุงสุพัฒน์ สืบสิริพูลชัย เปิ้นก็เล่าตี้ตูบกาด โอ้ บ่าเดี่ยวนี้คนก็หลั่งไหลกั๋นไปบ้านนางสามาวดีปู้น เปิ้นไปเอาตานกั๋น นางก็งาม รูปก็สวย สำมารวยทรัพย์ แล้วก็นับปัญญา กิริยามารยาทดีดี พระเจ้าอุเทนก็อยากเห็น คุณโยมสุดารัตน์ ไอ้นันท์ ศพสา ก็เลยปากั๋นไปดู มากองหันนางสามาวดียืนแจกถาด รูปสวยอยู่ละ ตามองตาใจ๋อุราไหวหวั่น นี่ ปอฮ้องว่า ใจ๋มองกั๋นทำหื้อฉันละเมยลอ เออ โอ้ นางสามาวดีก็หันพระเจ้าอุเทนละ มันจะเป๋นบุพเพสันนิวาสกาว่าอย่างใด โมโห ท่านอาจ๋ารย์สมุห์ โอฬาร ทำหื้อเกิดอาก๋านตี้ว่ามันชอบกั๋นโดยปริยายอะ ถ้าจะดูซีรีส์นักล้ำกั๋นนะ เออ บ่ได้ดูวันละสองเรื่องบ่ได้ ไหว้สานะครับ ท่านอาจ๋ารย์สมุห์ โอฬาร วชิรปัญโญ เดี๋ยวถ้ามีโอกาสจะได้ปะกั๋นนะครับเนาะ คือเติงหา เออ จะได้เอามาเตศน์ตังละปูน ไปกึ๊ดแปงเน่อหมู่เดียวกั๋นนะ ทีนี้พระเจ้าอุเทนเปิ้นก็เตียวไปเตียวมาก็เปิงใจ๋อะเนาะ ถ้าเป๋นบ่าวตะก่อนก็แอ่วกู้วันก่ะ โอ้ อี่น้องนี่งามลอ แอ่วหากู้วันกู้วัน จ๋นกระทั่งว่า ตกลงปลงใจ๋ละ แสดงเนื้อแสดงตั๋วละว่าตั๋วเก่านี่เป๋นพระเจ้าแผ่นดิน จื้อว่าพระเจ้าอุเทน แล้วบ่ได้สืบหาเก๊าหาฮากนางสามาวดี เพราะว่าเปิ้นทดสอบก๋ำลังกั๋นแล้ว ด้วยก๋ำลังปัญญากั๋นละ สุดยอดละ ก็เลยเอาไปเป๋นพระมเหสี ไปเป๋นพระมเหสี แต่ว่าพระเจ้าอุเทนเนี่ย เปิ้นมีพระมเหสีอยู่แล้วพระองค์นึ่ง จื้อว่าพระนางมาคันธิยา ศรัทธาญาติโยม พระนางมาคันธิยานี่เป๋นนางร้ายนะ เป๋นตั๋วร้ายในเรื่อง พระนางมาคันธิยาเนี่ย โอ้ พระเจ้าอุเทนสีจะฮักนางสามาวดีไว้ บ่ได้ กูจะต้องเรียกคะแนนความนิยมของกูกลับคืนอีก นี่ พระนางมาคันธิยามันกึ๊ดอย่างเนี้ย มันเป๋นนางร้ายเหรอ เนาะ ถ้าเป๋นลิเกก็ปะท้อ ตึบตี๋นตึบมือกั๋นเนาะ นางมาคันธิยาเนี่ย พยายามตี้จะเอาอกเอาใจ๋พระเจ้าอุเทน เอาใจ๋ออกหน้าออกต๋าเลยล่ะ แต่ว่านางสามาวดีก็บ่ได้ล่วงรู้หรอก ก็กึ๊ดว่าก็เป๋นเมียของพระเจ้าอุเทนแหมองค์นึ่งอะ ก็จะฮักพระเจ้าอุเทน มันก็เป๋นเรื่องตี้ถูกแล้ว ต่อมาวันนึ่ง นางขุชุตตราสาวใจ๊ของนางสามาวดี เปิ้นไปวัด ได้ไปฟังธรรมจากพระพุทธเจ้า นางขุชุตตรานี่นะ ก็เลยเอามาอู้หื้อแม่นายตั๋วเก่าฟัง พระนางเพคะ วันนี้อิฉันไปกราบองค์พระสัมมาสัมพุทธเจ้ามาเพคะ นางสามาวดีก็ถามว่า พระองค์ว่ายังไงบ้าง ขุชุตตรา พระองค์สอนเพคะเรื่องความไม่ประมาท พระองค์สอนเพคะเรื่องหลักของอิทธิบาทสี่ พระองค์สอนหลายเรื่องเพคะ เล่าหื้อพระนางสามาวดีฟัง พระนางสามาวดีเนี่ยฟังจากนางใจ๊จื้อขุชุตตรามาได้เกิดความเลื่อมใส แต่เอ๊ะ ก็อยากจะไป แต่ด้วยความว่าตั๋วเก่าเป๋นพระมเหสีเนาะ ก็บ่ฮู้ว่าจะไปอย่างใด จะกราบอย่างใด นางขุชุตตราก็บอกว่า ก๋ำแปงเนี้ย ตี้อยู่ข้างต๋ำหนักเนี่ย สามารถตี้จะผ่อออกไปตี้นอกถนนได้ แล้วก็จะอยู่ตรงกับวัดพอดีเลยเพคะ นางสามาวดีก็ปิ๊งไอเดียเจาะก๋ำแปงเป๋นช่อง เลยเป๋นตี้มาของหน้าต่างฮะ เออ เจาะก๋ำแปงไว้เป๋นช่องเนี่ยนะ เป๋นตี้มาของหน้าต่าง หน้าต่างมีหู ประตูมีช่อง เนาะ เพื่อตี้จะฟังกำสั่งสอนของพระพุทธเจ้า แล้วก็ผ่อพระพุทธเจ้ากราบผ่านช่องนั้น อี้ ทำอย่างเนี้ยตลอด อยู่มาวันนึ่ง คุณโยมอาม นางมาคันธิยาตั๋วร้าย ได้มาปะใส่ ชิชะ อีนางสามาวดี วันนี้แหละกูจะทำลายความไว้เนื้อเชื่อใจของเจ้าพี่อุเทน จะไปใส่ร้ายของพระเจ้า จะไปใส่ร้ายพระเจ้าอุเทนนะ หาว่านางสามาวดีเนี่ย ฮักเมาพระพุทธเจ้า นี่ เพราะว่าหันนางสามาวดีเนี่ยลักส่องผ่อตี้ช่องตี้เจาะไว้นะ ฮักเมาพระพุทธเจ้า ก็เลยเข้าไปกราบทูลพระเจ้าอุเทน ว่า เสด็จพี่เพคะ นางสามาวดีนอกอกนอกใจ๋ พระเจ้าอุเทนบอกว่า จะนอกอกนอกใจ๋เรื่องอะไร เพราะว่าหม่อมฉันเห็นนางสามาวดีเนี่ย คลั่งไคล้หลงใหลในพระพุทธเจ้า ส่องก๋ำแปง เจาะก๋ำแปงผ่อก่อนนะเพคะ พระเจ้าอุเทนก็บอกว่า อาจจะเป็นด้วยเหตุผลอื่นก็เป็นได้ นางมาคันธิยาก็ โอ้ ขนาดอู้ขนาดนี้แล้ว ก็ยังจะป้องเอานางสามาวดีอยู่กาอีก ทีนี้ก็เลยสร้างสตอรี่ใหม่ บอกว่า เอาอย่างนี้ไหมเพคะพระองค์ ถ้าบ่เจื้อเนี่ย พระองค์ลองหื้อนางสามาวดีแก๋งอ่อมไก่มาบ่ ถ้านางสามาวดีแก๋งอ่อมไก่มาหื้อพระองค์เนี่ย ข้าเจ้าก็ หม่อมฉันก็บ่ถืออะหยังละ พระเจ้าอุเทนก็ใค่หัว เรื่องแค่นี้เองค่ะ มาคันธิยา เอา แล้วแต่เจ้าก็แล้วกั๋น นางมาคันธิยาเข้าล็อกแล้ว ก็เลยเอาไก่เป๋นๆ เนี่ย ไก่ตี้ยังมีชีวิตเนี่ย ไปหื้อนางสามาวดี บอกว่าหื้อแก๋งไก่เนี่ยมาถวายพระเจ้าอุเทน นางสามาวดีเปิ้นถือศีลย่า เปิ้นฟังธรรมจากพระพุทธเจ้าตลอดอะ ไก่ก๊อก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  อย่างไก่มีชีวิตอยู่ นางสามาวดีก็บอกว่า เจ้าแก๋งบ่ได้ หม่อมฉันทำไม่ได้ ไก่เนี่ยมันมีชีวิตอยู่ หม่อมฉันทำบ่ได้ หม่อมฉันบ่ทำ หม่อมฉันบ่ฆ่าสัตว์ตัดชีวิต อี้ นางมาคันธิยาได้ฟั่งไปกราบทูล เห็นไหมเจ้าพี่ นางสามาวดีเนี่ย ขนาดว่าจะแก๋งมาหื้อเจ้าพี่เสวย มันยังบ่เยียะ มันยังไม่ทำ เดี๋ยวน้องจะบอกให้ทำอาหารไปถวายพระพุทธเจ้า ดูซิว่าจะทำไหม ทีนี้นางมาคันธิยาส่งไก่ตี้ต๋ายแล้วนี่นะ เอาไปหื้อ นางสามาวดีก็หันว่าไก่มันต๋ายมาแล้วนี่ นางบ่จะได้ฆ่าหรอก ไก่ต๋ายมาแล้วอะ นางก็ทำอาหารด้วยไก่นั้น แล้วหื้อคนไปถวายพระพุทธเจ้า นางมาคันธิยาหมอบอยู่ข้างประตู๋หั้น เอี่ยแขนนางขุชชุตตราได้ลากไปตี้ท้องพระโรงพระเจ้าอุเทน ฟ้องว่า เนี่ย นางสามาวดีหั้นก็เอามาทำอาหารหื้อพระองค์ทำ มันบ่เยียะ ทีบอกหื้อต๋ามพระพุทธเจ้า มันเยียะทันทีเลย มันเป๋นแผนก๋าน ทีนี้พระเจ้าอุเทนเนี่ย ก็เลยบ่จ้างว่าอย่างใด พระเจ้าอุเทนก็เลยบอกว่า สามาวดี สามาวดี เจ้ามีข้อคิดเห็นอย่างไร นี่สามาวดีก็เล่าหื้อฟังเป๋นอย่างเป๋นอย่างว่าครั้งแรกมันเป๋นไก่มีชีวิต หม่อมฉันไม่ทำ พอครั้งที่สองเนี่ย ไก่มันต๋ายมาแล้ว หม่อมฉันเลยทำ เรื่องราวมันก็ถูกเปิดเผยขึ้น พระเจ้าอุเทนก็บ่ถือโต้ษโกรธเคืองอย่างเงี้ย นางมาคันธิยาปู้นฮ้อนเป๋นฟืนเป๋นไฟ ศรัทธาญาติโยม นางมาคันธิยาฮ้อนเป๋นฟืนเป๋นไฟ เออ แผนนึ่งบ่ได้ต้องแผนสอง เนาะ แผนนึ่งบ่ได้ต้องแผนสอง ถ้าใผอยากจะฟังต่อ กด ไม่ใช่หัวใจ กดไลค์มาหน่อย ถ้าใครอยากจะฟังเรื่องนางสามาวดีต่อ กดไลค์มาหน่อย ถ้าถึง 100 ไลค์ อาตมาภาพจะเล่าต่อ ถ้าบ่ถึงก็จะจบละ แค่มาฟังวันพรุ่งนี้เนาะ ถ้าถึง 100 ไลค์จะเล่าต่อนะ ทั้งสองเฟซบุ๊กอะ ว่าแผนสองของนางมาคันธิยาจะเป็นอย่างไร เออ แล้วนางสามาวดีจะตกหลุมพราง พระเจ้าอุเทนจะตกหลุมพรางของนางมาคันธิยาหรือไม่ ขอ 100 ไลค์เนาะ อ๋อ ให้คนมี 10 ป๋ายจะเอา 100 ไลค์ก่อนนะ ต้านปลัดนาทีก็กระหน่ำมาแม่ฮากปู้นนะ ก่ำลังเข้ามานี่ฟั่งกดไลค์ละ เออ ต๋อนนี้ได้ 50 ไลค์แล้ว อ๋อ เหลือ 50 ไลค์ แล้วอีก 50 ไลค์จะได้ฟังเรื่องนางสามาวดีต่อ โยมพี่หนิง อมรรัตน์ ยังบ่ดีแต๊เตื้อเน่อ โยมพี่หนิง อมรรัตน์ จะได้ไปมหาราชนครเชียงใหม่อยู่ แม่บัวแก้ว ปู่คำ ฟังต่อเจ้า ก่ำลังม่วนมันก่ออีแม่ เออ ก่ำลังม่วน โอ้ จะหมดเวลาเหียละก้านี่ บ่าเดี่ยวนี้เนาะ คุณโยมอามก็กระหน่ำมาขนาดเน่อ ไป 30 ไลค์ถ้าจะได้ละก้า หัวแม่มือปอเปิบหมดละก้า โยมอาม ใครอยากฟังต่อ พิมพ์คำว่าฟังต่อ เอ๋เหรอ ตุ๊เจ้านี่เรื่องมากนะแต่ เออ นิ่งไปละหะเนาะ กดไลค์นิ่งไปละหะ เออ เอ้ย ถ้าบ่ได้ฟังอะ กดไลค์นิ่งไปละ อาตมาภาพใค่ฮู้บ่าดายว่าศรัทธาญาติโยมฟังอยู่ก่อ อี้แน่เนาะ เออ ก็เตื้อเปิดละไว้บ่าดายเนาะ เออ แม่หลวงสายฝนก็เข้ากระหน่ำแม่ฮากเหมือนกั๋นเน่อ เออ เล่าต่อม่วนดีเจ้า อ่ะ เล่าต่อเนาะ เล่าต่อ หันแก่โยมอามขนาดเน่อ บ่าเดี่ยวนี้นะ หัวแม่มือถ้าจะเปิบหมดละ นางมาคันธิยาก็เลยวางแผนก๋านตี้สอง ลักหื้อคนใจ๊เนี่ยเอางูตี้มีพิษร้าย เอาซ่อนไว้ในพิณ แล้วเอาไม้กระดานปิดไว้ แล้วพิณนั้นเนี่ย เป๋นพิณของพระเจ้าอุเทน นางมาคันธิยาแต่งเรื่องว่า พระเจ้าอุเทนเนี่ย ถ้าหากจะไปหานางสามาวดี นางสามาวดีเปิ้นชอบฟังพิณ อีโล พระเจ้าอุเทนบอกว่า แต๊กา มาคันธิยา สามาวดีชอบฟังพิณหรือ เพคะ หม่อมฉันได้ยินนางขุชุตตราสาวใช้เป๋นคนบอกเพคะ ตี้จริงเปิ้นมี พระเจ้าอุเทนก็เลยใค่ไปเอาใจ๋นางสามาวดี ขอโต้ษเรื่องตี้ผ่านมา ก็เปียเอาพิณไปอะ ต้านจ๋ารย์ปรเมศ นางมาคันธิยาเนี่ย เสด็จพี่ หม่อมฉันไปด้วยเพคะ เห็นเหรอ เออ หม่อมฉันไปด้วยเนี่ย มันจะไปนี่มันบ่ใจ้ว่ามันมีใจ๋ใค่ไปนะ คุณโยมอาม คือมันจะไปลักเอางูออก แล้วเรื่องราวของนางมาคันธิยาเนี่ยมันจะสำเร็จอะ เมื่อไปถึงปุ๊บเนี่ย นางสามาวดีก็หันพระเจ้าอุเทนเสด็จ พระนางมาคันธิยาเสด็จก็หื้อก๋านต้อนรับ เนี่ย หื้อก๋านต้อนรับ ในขณะตี้พระเจ้าอุเทนก่ำลังอู้จ๋าเนี่ย กับนางสามาวดี มาคันธิยานี่นะ ลักถอดไม้นะ คุณครูณัฐกิจ ลักถอดไม้ตี้บังฮูงูนั้นออก บ่าก่องูมันหันไม้ออกมาแล้ว ปะเต้ามันก็เลื้อยออกมาแหละ ด้วยความว่างูมันโดนขังอะเนาะ เลื้อยออกมา นางมาคันธิยาแต่งหุยอี้ คุณแม่ศรีวรรณ โชคดวงดี งูเพคะ งูเพคะ งูนั่นก็ปือคอฝ่อฝ่อฝ่อ มาคันธิยาก็แต่งโดดเข้าไปหาพระเจ้าอุเทน จี๊หน้านางสามาวดีว่า นางสามาวดีคิดปลงพระชนม์พระองค์ ถึงกับเอางูมาซ่อนไว้ นางนี่คิดปลงพระชนม์พระองค์แน่นอนเพคะ พระเจ้าอุเทนก็ปะเต้า ลุกขึ้นด้วยความโกรธ สามาวดี เจ้าคิดร้ายต่อเราเพียงขนาดนี้เลยเหรอ สามาวดีก็บอกว่า บ่ใจ้เพคะ บ่ใจ้งูของข้าเจ้า ไม่ใช่ของเจ้าอย่างไร งูเนี่ย มันอยู่ในตำหนักของเจ้า เป็นงูที่มีพิษร้าย แล้วโผล่มาอยู่ข้างกายข้า มันจะหมายความว่าอย่างไรได้อีก ทหาร จับนางสามาวดี และเหล่าคนใช้ไปที่ลานหน้าตำหนักเดี๋ยวนี้ ปะโถ พระเจ้าอุเทนโขด นางมาคันธิยาตบมือบะ บะ บะ แผนก๋านกูสำเร็จแล้วบ่ พระเจ้าอุเทนเนี่ยจะฆ่านางสามาวดีแล้ว เอาธนูนี่นะ ศรัทธาญาติโยม ดึงเนี่ย สามาวดี ข้านี่รักเจ้า อภัยให้เจ้าทุกเรื่อง แต่เรื่องนี้ข้าอภัยให้เจ้าไม่ได้ เมื่อข้านำเจ้าเข้ามา ชีวิตเจ้าก็เป็นของข้า ต๋ายซะเถอะสามาวดี อีโล เงื้อธนูยิง นางสามาวดีก็ยกมือตั้งเมตตาแหละ อธิษฐานเอ่ยสองมือจับพานประดับดวงพฤกษชาติโล เออ ข้าเจ้าตึงบ่โขดใผอะ นางสามาวดีว่านะ เพราะว่าฟังธรรมจากพุทธเจ้าหรอก ข้าเจ้าขอเอาพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์ข้าเจ้าเป็นที่พึ่ง บ่โขดพระเจ้าอุเทน บ่โขดใผใดๆ ทั้งสิ้น ถือว่าเป็นบาปเป็นกรรม เป็นวิบากกรรมของข้าเจ้า แม้ข้าเจ้าจะต๋าย ข้าเจ้าก็บ่โขดบ่เกียดใผ อโหสิกรรมหมดอะ ใจ๋นางสามาวดีเนี่ยปลงหมดละ สักกำได้ยินเสียงธนูดังปึ้ง ธนูเนี่ยปุ้งมาตี้นางสามาวดีนะ ศรัทธาญาติโยม ปะกองปุ้งมาจะเถิง นางก็แผ่เมตต๋าไปวาบ วาบ วาบ ธนูนะโก๋งปิ๊กอะ ตกต่อหน้าพระเจ้าอุเทน พระเจ้าอุเทนตกตะลึงเลย อ๋อ ธนู ทำไมข้ายิงใส่ก้อนหินก้อนผาแตกครั้งเดียวทีเดียว แต่ทำไมธนูนี้ถึงได้หันกลับมาตกเบื้องหน้าแห่งเรา หรือว่านางสามาวดีไม่ได้เป็นคนทำจริง พระเจ้าอุเทนก็ยังมีคุณธรรมอยู่นะ ก็เลยไปขอโทษนางสามาวดี บอกว่าตั๋วเก่าเนี่ยผิดไปแล้ว ขนาดธนูบ่มีจีวิตมันยังฮู้เถิงว่าความถูกความผิด เจ้าต้องก๋านอะหยัง เจ้าปี้จะหื้อเจ้าหมด เป๋นก๋านไถ่โต้ษ นางสามาวดีก็บอกว่า ข้าเจ้าบ่ต้องก๋านหยังจีวิตเนี่ย ขออย่างเดียวเนี่ย ขอหื้อข้าเจ้าได้ออกไปฟังธรรมพระพุทธเจ้าเต๊อะ พระเจ้าอุเทนก็ยอมนะ ตั้งนั้นมาบ่ต้องไปผ่อในช่องละ เข้าไปกราบ เข้าไปฟังธรรมในวัดเลย โอ้ มีความสุข คนตี้แค้นคือใผ คนตี้แค้นคือใผ ท่านพระนาที คนตี้แค้นคือนางมาคันธิยา ตืบตี๋นตืบมือ โอ้ ธัมโมสังโฆเหียเต๊อะ อีสามาวดี กูเยียะมึงบ่ฮู้กี่เรื่อง มึงก็ยังรอด มันเป๋นเบนก็ว่ามันเป๋นกรรม ก็ว่ามันเป๋นบุญของมึง อีโล นางมาคันธิยานะ เมื่อบ่ได้ด้วยเล่ห์ด้วยกลกา ฉะนั้นกูต้องลงมือหื้อเด็ดขาด อยู่มาคืนนึ่ง ในขณะตี้ก่ำลังหลับกั๋นเนี่ย นางมาคันธิยา ศรัทธาญาติโยม มันเถิงจุดพีคสุดแล้ว ได้หื้อคนตังหลายเนี่ยไปล็อกตำหนักนางสามาวดี แล้วจุดไฟเผาอะ เมื่อจุดไฟเผาแล้วก็แต่งเอิ้น ไฟไหม้ ไฟไหม้ ท่านปลัดนัทธี อันแม่พิสมัย เขื่อนคำแสน ไฟไหม้เน่อ ไฟไหม้ คนตังหลายก็แตกตื่นกั๋นแหละ มันไหม้แฮงแล้วอะ ตำหนักมันเป๋นไม้เนาะ ไหม้แฮงบึ้ง บึ้ง บึ้งอะ นางสามาวดีจะออกตางใดก็บ่ได้ เอาเยียะใดดี สาวใจ๊ตังหลายก็ค่ำอยู่ในหั้นหมดเป๋น 500 นางปู้น แม่นาง แม่นางจะทำไงดีเพคะ ตอนนี้ไฟล้อมเราไว้หมดแล้ว ออกไม่ได้เลย นางสามาวดีก็บอกว่า ให้ยึดเอาคำสอนพระพุทธองค์ หื้อทุกคนนั่งลง จะไปเดือดฮ้อน แม่แดงแม่เลนจะไปเดือดฮ้อน อยู่นิ่งๆ อีโล แม่แดงนี่โวยวายนะ เออ อยู่นิ่งๆ จะไปเดือดฮ้อน หื้อแผ่เมตต๋าเข้าไว้ บ่หื้อถือโต้ษโกรธเคืองใดๆ ทั้งสิ้น จะต๋ายจะอยู่ก็เป๋นกรรมเป๋นเวรของเฮา พระพุทธเจ้าเปิ้นถึงว่า กัมมุนา วัตตติ โลโก ทุกอย่างบ่มีเหตุบังเอิญ มันเป๋นไปต๋ามกรรมทั้งนั้น มันมีแต่บุพกรรมของนางสามาวดีกับนางคนใจ๊ 500 ตี้โดนเผา เพราะว่าอดีตชาติ นางสามาวดีและคนใจ๊เนี่ย ได้ไป บ่ฮ้องว่า ออกไปเก็บดวงดอก เก็บผัก เก็บไม้อีก แล้วทีนี้มันหนาว ก็เลยปากั๋นจุดไฟ จุดไฟเพื่อจะคลายหนาว ปรากฏว่าเมื่อไฟเผาแล้วเนี่ย เออ เป๋นว่า พระปัจเจกพุทธเจ้าเปิ้นปักกลดอยู่ในหั้น เมียะดำคิมมิมแหละ โดนไฟเผา ครั้งแรกบ่ได้เจตนานะ นางสามาวดีบ่ได้เจตนา ยังเป๋นบาปเตื้อ แต่นางตกใจ๋อะ กลัวคนมาฮู้ว่านางเนี่ยฆ่าคน ก็เลยสั่งฆ่าใจ๊ 500 คน ไปหาหลัวมาคนดุ้น คนดุ้น คนดุ้น ได้ 500 ดุ้น เอามาเผาพระปัจเจกพุทธเจ้าเป๋นรอบตี้สอง เนี่ย กรรมรอบตี้สองเนี่ย มันเป๋นกรรมแห่งเจตนาลูก หลัว 500 ดุ้นเผาพระปัจเจกพุทธเจ้าเนี่ยเหลือแค่ขี้เถ้า บุพกรรมนั้นเนี่ยเลยทำหื้อนางสามาวดีกับข้าใจ๊ตัง 500 คน ตกหม้อนรกไปเป๋นบ่ฮู้กี่กัปกี่กั๋น แล้วก็โดนเผาต๋ายมาบ่ฮู้กี่ร้อยกี่ปันจาติแล้ว แม้กระทั่งว่าเกิดมาจาตินี้นะ ขนาดปะใส่พระปัจเจกพุทธเจ้าองค์ใหม่แล้วนะ ก็ยังหนีกรรมบ่ป๊นเตื้อ แต่ว่าเป๋นชาติสุดท้ายแล้ว ในขณะตี้เพลิงโหมมาเนี่ย นางสามาวดีประนมมือกึ๊ดเถิงหาพระพุทธเจ้า กึ๊ดเถิงหาเข้าวัดเข้าวา กึ๊ดเถิงหาไปฟังธรรม จ๋นเผาร่างสามาวดีแล้วก็คนใจ๊ 500 คนต๋ายคำกองเพลิง แตนตี้จะตกหม้อนรก จิตดวงใสๆ ลอยขึ้นไปวาบเวบ วาบเวบ วาบเวบ เพราะว่าอย่างก่อนต๋ายเปิ้นระลึกกึ๊ดเถิงหาพระธรรม ได้บรรลุโสดาบัน ได้ฮู้ท่ามกลางกองเพลิง แม้ตั๋วต๋ายก็ยังยึดมั่นในพระธรรมกำสอนของพระพุทธเจ้า นี่แหละคือนางสามาวดี ดังนั้นศรัทธาญาติโยมตังหลาย คนเฮาเนี่ย ไม่ว่าจะอะไรก็ต๋ามเนาะ ตี้มันเข้ามากระทบเฮาเนี่ย เฮาอย่าประมาท เฮาอย่าไปอาฆาตพยาบาท หื้อเฮาตั้งสติรับเหมือนนางสามาวดีเนี่ย หื้อตั้งสติรับมัน เพราะว่าเฮาจะไปหลบหลีกหนีมันได้ก็มันก็บ่ได้ เฮาจะหลบไปตางใดมันก็บ่ป๊น หรือบางทีหลบกรรม หลบเวรมันป๊นว่ะ ลบความชราได้ไหม ลบความเจ็บไข้ได้ป่วยได้ไหม ลบความต๋ายได้ก่อ ก็บ่ป๊น ลบกำนินทาได้ก่อ ก็บ่ป๊น เปิ้นเล่าหน้าจ๋าขวาน เฮาไปห้ามเปิ้นได้ก่อ มันก็บ่ได้ ฉะนั้นเฮาก็มั่นคงในไหน มั่นคงในคุณงามความดี มั่นคงในพระธรรมกำสอน แล้วไม่อาฆาตพยาบาทใผ จ้างมันเต๊อะ เขาจะเล่าก็หื้อมันเป๋นกำปากเขาคนเดียวเต๊อะ เนาะ หื้อมันเป๋นกำปากเขา เป๋นวจีกรรมเขา เฮาบ่ต้องเอามาเป๋นมโนกรรมในใจ๋เฮา แค่เนี้ยเฮาก็มีใจ๋ตี้มีความสุขละ ศรัทธาญาติโยม เหมือนนางสามาวดีเนี่ย อันนี้ก็เอามาอู้จ๋าหื้อกับศรัทธาญาติโยมต้านตังหลายได้ฟังในค่ำคืนนี้ ในเรื่องของความตั้งมั่นในพระธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้าของพระนางสามาวดี แล้วก็ตั้งมั่นอยู่ในความเมตตาธรรม ตั้งมั่นอยู่ในความไม่ประมาท ก็อนุโมทนากับศรัทธาญาติโยมทุกท่านเน่อ วันพรุ่งนี้จะเป็นเรื่องของใคร เฮามาฟังกั๋นแถมกำเนาะ สำหรับในวันนี้ โชคดี ราตรีสวัสดิ์ 111 บุญรักษา